귀여운 반려동물 필수템, 소중한 반려동물의 안전을 지켜주세요. 반려동물 발톱. 이제 고민 끝? 발톱을 너무 길게 잘라 상처가 나거나 미끌거려서 문제셨나요? 바람펫의 핑크 패션 발톱 깎기가 해결합니다. 길이 조절 기능으로 안전하게 관리하고 미끄럼 방지로 사용이 더욱 편리하죠. 사용자들이 발톱 정리가 훨씬 쉬워졌다고 입을 모읍니다. 안정감 있다는 평도 많아요. 바람펫 반려동물 발톱 깎기로 쉽고 안전한 발톱 관리를 시작하세요.